음식에끔 간식하고 맛있고 사랑스러운 안내를 낼 것을 약속하며 늘 한결같이 사랑하고 존중하며 살아갈 것을 부모님과 성숙하신 부분들 앞에서 맹세합니다. 영원히 아내 윤석이를 사랑하고 배려하며 살 것을 생각합니다. 언제나 당신과 함께할 수 있음을 감사합니다. 말로 상처 주지 않으며 행동으로 사랑을 표현하겠습니다. 변치 않은 한결같은 마음으로 당신이 곁에 있음을 감사하는 현명한 아내가 되겠습니다. 늘 당신의 편에 서서 당신을 이해하며 응원할 수 있는 든든한 아내가 되겠습니다. 오늘 평생을 함께하게 된 그대를 남편으로 맞이하고자 합니다. 평생 남편 박지훈을 믿고 사랑하며 살 것을 약속합니다. 지금 이 마음 그대로 서로를 안기며 행복하게 살아날 것을 부모님과 참석하신 모든 분들 앞에서 맹세합니다. 함께할 날보다 함께할 날들이 더 함께 두근거렸던 처음 만남을 기억하고 운명같은 당신 덕에 그리게 된 오늘의 행복에 감사하며 서로의 가장 친한 친구로 인생의 관여자로 어떠한 역경 속에서도 서로를 의지하며 굳굳이 함께 헤쳐나가겠습니다. 앞으로의 모든 날에 누구보다 행복한 친구가 될 것을 믿지 않습니다. 2021년 5월 9일 신랑 박지훈 신부 윤정희 신부 윤정희